정치는 굉장히 따뜻해야 하는 거지만 정치는 분노가 있어야 할 수 있는 거예요. 그러니까 불의, 잘못된 것에 대한 분노를 가진 사람이 그것을 해결하려고 뛰어드는 것이라고 생각을 해요. 세상에 잘못된 거 참 많지 않습니까? 그런데 그 불의에 분노하지 못하는 사람도 많아요. 그리고 그 불의를 수용하는 사람들도 많고. 그런데 그 불의에 분노하는 그게 어쩌면 정치의 시작일 수 있다고 생각을 해요. 그래서 내가 나중에 결혼하고 어른들 모시고 살았던 그 시간이 있었기 때문에 나란 사람도 그래도 좀 따뜻해질 수 있는 시간이 되지 않았는가 싶은 생각도 하고요. 그런데 어머니 생각하면 왜 결혼을 하고 그 긴 시간 동안 어머니한테 한글을 가르쳐 드리지 않았을까 하는 그 후회를 해요. 당신은 내한테 다 가르쳐 주시고 다 주시고 하셨는데 나중에 이제 집에서 사과 농사를 지었어요. 과수원을 했죠. 어머니는 내가 밭에서 떨어져 있는 사과를 주워서 못 먹게 했어요. 그러니까 사과 하나도 가장 좋은 것을 따서 먹으라 그랬지 떨어져 있는 사과를 주워서 먹지 못하게 했어요. 그렇게 참 소중하게 잘해 주셨는데 나는 그렇게 나이가 들어서도 철이 들지 못해서 그 어머니한테 우리 어머니는 그러니까 당신이 평생 못 배운 것이 가장 부끄러워 하셨거든요. 내가 그걸 모르는 게 아니었음에도 불구하고 왜 한글을 가르쳐 드리지 않았을까. 근데 이제 철 들어서 그렇지 그 후회가 있어요. 무지 많이 싸웠어요. 눈만 뜨면 수시로 싸웠어요. 우리 어머님은 맨날 나가라고 여기 마음에 내 안 집이다 들었으니까. 나가라고 이제 서울로 가라고 그러시고 그렇게 공부시켜 놨는데 시골에 내려와서 농사 짓는 게 마음에 안 드셨습니까? 그리고 그런 것도 있지. 많은 경우에 엄마 편이 안 돼주는 거예요. 동네 나가서 혹시 동네 어른들하고 한 번씩 싸우고 들어오면 아들이라는 게 좀 엄마 편도 좀 들어주면 좋은데 엄마 편을 단 한 번도 안 드는 거예요. 그냥 엄마 맹 뭐가 잘못한 게 있으니 그래 됐겠지 이렇게 얘기하니 얼마나 서운했겠어. 그래서 그런 면에서 제가 덕을 좀 봤죠. 며느리를 좀 이뻐하는 거였고 아예 수시로 싸웠어요. 제가 뭐 한 번만 더 나가라 그러면 내가 진짜 짐 싸갖고 나간다 이랬더니 우리 어머님 그때 저한테 하신 말씀이 야가 알을 둘라티만 눈에 비는 게 없나 이러시더라고요. 그러더니 그 다음부터 우리 어머님 집 나가라는 소리 안 하셨어요. 아버지 나이가 들수록 아버지 생각도 많이 나고 그리고 이제는 그러니까 그냥 생각나는 게 아니라 그분이 내 가슴 속에 살고 계시는구나 이런 생각을 할 때가 자주 있어요. 그러니까 왜냐 그러면 내가 우리 아버지 생각을 딱 하면 한마디로 딱 표현하면 선비. 우리 아버지 선비셨거든요. 대학에 다닐 때 내가 이렇게 하면 돈을 벌 수 있을 것 같다라는 구상을
말씀을 드렸더니 갑자기 정색을 하시더니 내가 널 돈 벌어 오라고 공부 가르친 것이 아니다 라고 화를 역정을 내셨어요. 그 당시에는 좀 당황스러웠죠. 뭔 얘기인가. 근데 나중에 긴 시간을 두고 도대체 그게 무슨 말이었는가라는 거를 많이 되짚어 봤어요. 선비라는 게 책상머리에 앉아서 공부하는 것이 선비가 아니라 이 세상에 필요한 일을 하고 이 세상의 고민을 함께 고민하고 나의 역할을 찾아나가는 것. 학문이라는 것도 결국 뭔가를 탐구하는 건데 탐구하는 것은 세상 속에서 어쩌면 탐구해야 할 것이 훨씬 더 많은 것이죠. 그래서 이 세상에 정말 필요한 역할과 일을 하는 것, 그것이 그 시대의 선비가 아닌가 이런 생각을 하고요. 그리고 다행히 내가 국회에서 4년 동안 하면서 계속 예결위를 했어요. 예결위를 그렇게 연속으로 할 수 있도록 당에서 배려해 준 거 참 고맙죠. 그 예결위를 계속 하니까 우리나라 경제가 보이고, 경제가 보인다라는 거는 미래를 어떻게 하면 그 해법을 만들어낼 수 있을 것인가라는 것도 생각할 수 있는 거죠. 그래서 구미 경제의 미래에 대한 해법을 제시하고자, 그러면서 우리 경제도 살리고 지역민들과 소통해서 마음을 얻어보자. 그래서 재작년에 내려와 가지고 가장 먼저 했는 일이 구미형 일자리, LG화학, 미래산업으로 가는 길목에 해당되는 전기 배터리의 양극재 공장을 구미에 이끌어오는 것을 협약을 한 거죠. 그래서 지금도 제가 구미에 가면은 많은 사람들이 김영건이 그래도 일은 잘한다 이렇게 얘기를 해주는 게 거기서부터 사실은 시작된 거거든요. 그러니까 현실을 들여다보고 자꾸 파고 들어가다 보면 그 안에서 해법이 있는 것이고, 그리고 그런 것들을 또 중앙부처에 가서 차근차근 얘기하면서 하나씩 설득하면 계속해서 성과를 낼 수 있고, 그런 부분이 지역민들에게 저 사람 참 부지런하고 일 하나는 그래도 참 잘하는구나 라는 평가를 얻어낼 수 있었던 그 시작이 아니었나 싶어요. 그러니까 대학을 마치고 농촌에 가서 고향에 가서 일을 해보자 라고 마음을 먹었을 때도 누가 그렇게 해보라고 권해서 결정한 것은 아니었어요. 그냥 서울에 와서 공부할 만큼 했으니까 이제는 나도 고향에 내려가서 내 역할을 찾아봐야 되겠다. 그러니까 스스로 판단하고 선택하고 또 내려와서 농사를 쭉 짓는 과정에서 여러 가지 시도들을 많이 했죠. 뭐가 필요한지 찾아내는 것도 스스로 찾아내고, 어쩌면 이게 살아오는 과정에서 내가 축적한 나의 굉장히 큰 장점이 아닌가. 뭔가 새로운 것을 계속 찾아내고자 노력을 하고 그 과정을 만들어 나간다는 것. 그래서 앞으로도 내가 정치하는 동안 그런 일을 계속 해보고 싶어요. 구미의 2차 전지 산업벨트를 구축하는 것, 그리고 대한민국의 에너지 전환을 통한 제조업의 르네상스를 이끌어내는 것, 이런 부분들, 뭔가 새로운 시도들을 하고 그것을 만들어 나가고 쌓아 나가고, 그렇게 함으로써 세상의 변화, 그리고 사람들에게 혜택이 나누어지는 것,
우리 삶의 활력이 세상 곳곳에 번져나가는 것. 그런 일 속에서의 재미에 빠져서 그 일을 하는 동안이 나의 정치하는 시간이었으면 좋겠다. 그런 생각을 해요. 얘 졸린가 봐. 얘 너무 편안한가 네? 봐. 근데 이건 잠깐 딴 얘긴데 그 경제적으로 막 되게 많은 이러저러한 시도들을 해서 본인은 좋았을지 모르나 사실 가정은 많이 힘들었잖아요. 한 번은 밭에 감자를 심었는데 남들 다 이렇게 비닐 씌우거든요. 골 타갖고 비닐을 씌우는데 굳이 비닐을 안 씌우겠다는 거야. 감자 캘 때가 됐는데요. 이게 캐지나 안 캐지지, 땅이 딱딱한데. 그렇다고 트랙터를 불러서 이거를 이제 작업을 하면 되는데 감자값이 되게 쌌어요. 뭐 20kg 6,000원 이런 때여가지고 트랙터 부르기는 좀 그렇고, 그래서 그거를 애들 둘이 데리고 나하고 서희 나가서 감자를 캐는데 땡볕에 감자 캘려는 게 얼마나 힘들어. 막 짜증이 나고 이제 이 남편에 대한 원망에다가 막 이렇게 화가 막 치미는데 제 애들한테 이제 그걸 풀 데가 없잖아. 그러니까 우리 큰애한테 이제 밭 한 고랑씩 맡기면서 이거 다 캘 때까지 집에 못 간다. 근데 한 30분 캐니까 작은 놈은 도망갔고 큰 놈은 땀을 뻘뻘 흘리면서 그걸 캐는데 아우 전 미련한 놈 도망이라도 가지 싶은 거예요. 그래갖고 앉아서 이제 잠깐 쉬면서 내가 이제 애한테 그런 거야. 야, 너 이거 캔 거 다 얼마인지 알아? 그랬더니 몰라 이러더라고. 20kg 6,000원이고 네가 이 한 걸 다 캐봤자 10만 원도 안 돼 이랬어요. 이렇게 벌어가지고는 엄마 아무리 생각해봐도 엄마하고 아빠가 네 대학을 못 시킬 것 같다네 이랬지. 그때 우리 큰애 하는 말, 그럼 어떡해? 이러더라고요. 그러니까 너는 등록금 싼 대학을 가. 네, 이랬어요. 등록금 싼 대학이 어디야? 이러더라고요. 가까운 데는, 집에서 가까운 데는 안동대학이 있고 멀리는 뭐 서울대학도 있고 하니까 그냥 이왕이면 등록금 싸고 가까운 대학을 가는 게 좋아. 이렇게 얘기했거든요. 근데 그걸 아이가 아직도 기억을 해요. 대학 갈 때쯤 돼서 그 얘기를 꺼내더니 지금은 이제 뭐 졸업하고 군 복무 중인데 그 얘기를 해요. 등록금 싼 대학 간다고. 아니 의원님 원래 서울이시니까 유명히 여기 오셔서 뭐 그렇게 지내시면서 기가 막히셨겠어요. 처음에는 뭐. 아, 제가 호기심이 많아서 사는 거는 그럭저럭 재미가 있었는데, 그리고 좀 이렇게 경상도 사람들 무뚝뚝하다 그러는데 그렇진 않고 좀 다정한 편이에요. 그래서 그런 건 괜찮았는데 사는 게 힘들었죠. 경제적으로. 그러니까 유기농업을 한다고 할 건 다 해본 거죠. 그러니 맨날 싸웠죠. 우리 어머니하고. 유기농업을 한다고 사과밭에 제초제를 안 치려고 하니까 별 보면서 나가갖고 풀 뽑기를 시작을 했는데 이 저 새색시를 데리고 나가서 둘이 이제 풀을 뽑는데 사과밭에 풀을 그걸 손으로 뽑으려고 그러면 아무리 뽑아도 그게 됩니까? 한쪽에 뽑고 나면 저쪽에 또 올라오고 이거 뭐 한 바퀴 돌기도 전에 뽑아놓은데 풀이 다시 수북하니까. 근데 우리 어머님 우리 어디 놀러 갔다 오니까 제초제를 확 뿌려놨더라고. 그러고 나서 둘이 또 얼마나 싸웠는지 그냥. 그 부자지간 뭐지 모자지간에 내가 참 왜 저렇게 싸우는가 싶은 그런 시간을 너무 많이 보냈죠. 뭉치 이리 와. 이리 와. 실제로 유기농업 해보면 안 되거든요. 안 그게 돼요? 뭐, 안 돼요? 웬만한 농업 기술을 가지고 있는 사람이 아니면 네. 유기농업을 할 수가 초짜는 안 없어요. 돼요. 근데 이제 대체로 농사를 짓는 처음에 다 유기농업 하려고 하거든요. 농업 기술은 전혀 없음, 경험도 기술도 없으면서
유기농부터 시작하려고 하니까 그게 얼마나 힘들겠어요. 그리고 우리가 이제 사과 농사를 지었어요. 그러니까 사과를 농사를 잘 짓는다고 그 당시에 이제 비싼 유박비료도 실컷 넣고 이렇게 농사를 지어서 가을에 수확을 다 해놨는데 한마디로 사과값이 똥껌인 거예요. 똥껌. 저걸 장사꾼들한테 팔아봐야 뭐 본전 건지면 바쁘고 1년 먹고 살 거는 전혀 안 나오고 그래서 그 길로 그러니까 운전면허증을 따고 1톤 차를 빚내 갖고 샀죠. 그러고 나서 그 1톤 차에 사과 이제 소포장 해가지고 그 당시에는 다 창고에 들어가는 사과는 20kg 상자였고 박스 포장도 15kg였거든요. 그때 10kg짜리 포장을 하고 나중에는 5kg 포장도 하고 이렇게 해서 그 차에 싣고 우리 부부 같이 운전해가지고 진짜 대한민국에 사과 팔러 안 가본 데가 없어요. 의정부, 강화도, 전라도 광주, 포항, 울산, 뭐 거제, 뭐 서울은 당연히 그렇고 대구도 뭐 진짜 대전, 대한민국의 웬만한 도시는 사과 팔러 안 다녀본 데가 없어요. 그리고 그때는 택배가 없었어요. 우리나라에 택배가 나온 게 1995년도쯤인가 그래요. 한참 뒤에 택배가 나왔죠. 그래서 사과 팔러 온 데 다 돌아다니는데 그 사과 팔러 다니면 그때 이제 뭐 서럽기도 하니까 1년 내내 농사 짓고 죽으라고 농사 짓고 겨울 한철도 못 쉬고 이 겨울에도 그 눈길에 사과 팔러 갔다가 한 번은 오는 길에 눈길에 미끄러져 갖고 차를 또랑에 쳐박았지. 그런 적도 있고 참 이 농민들이 농사 열심히 지어서 잘 농사 지어 놓으면 겨울에는 좀 쉴 수 있는 세상이 되면 좋겠다 그런 생각도 많이 해봤고 사과 팔러 이제 서울에 진짜 많이 다녔죠. 그 사과를 박스 포장을 해가지고 한 차 가득 실으면 10kg로 포장을 해서 100상자를 실으면 좀 많이 실었다 싶은 80개 실었지. 정도고 80개 실으면 그래도 적당하게 실었다 하는 정도가 되거든요. 그렇게 실고 서울에 온데 다 돌아다니면서 이제 사과를 팔았는데 최고 힘든 게 5층짜리 아파트였어요. 엘리베이터가 없으니까. 그거를 사람들이 또 다 집에 갖다 달라 그래. 그게 그러면은 부모님 연세가 몇 살 때였어요? 그게 90년도부터 그렇게 했으니까 91년도, 92년도, 93년도 이때 계속 그렇게 했죠. 그러니까 32 이때. 정확하게는 92년도부터. 제가 92년도에 결혼했는데 그해 1차 적과 딱 끝냈더니 동네 사람들이 나한테 하는 말이 세디요 전신만시 돈이다. 이거 이제 따기만 하면 된다 이러더라고. 뭐 따기만 하면 돼. 그 뒤로도 1년 그 일이 억수로 많았는데 나중에 따고 나니까 똥값이 했던 거죠. 짝당 밀어서 7,000원 창고에 넣어놨는데 그러니까 서울에 갖다 파는 수밖에 없었는데 에휴, 그 고생시킨 걸로 말하면 붙어있는 걸 감사하게 있겠다. 그러니까 그때 우리 애들도 고생 많이 했어요. 그 트럭 트럭에 그 약간 요만한 사이 있는 거기에 이불 깔아놓고 그 안에 애들 둘이 들어가서 놀면서 그 그러니까 1톤 트럭에 보면 같이 다녔으니까. 의자
의자 있고 그 뒤에 가면 이렇게 넘어가면 그 공간 있잖아요. 거기에 이제 애들 자고 놀고 그랬죠. 그렇게 하다가 대한민국에 택배가 처음 도입된 게 1995년이에요. 왜 그걸 기억하냐 그러면 그걸 사과를 싣고 전국에 그렇게 돌아다니면서 팔고 있었으니까 얼마나 힘들었겠어요. 근데 어느 날 아파트에 앉아서 잠시 쉬고 있는데 아파트 건물 사이로 먼 차가 한 개 뻘뻘뻘 돌아다니더라고. 그게 택배차였던 거예요. 그래서 속으로 쾌재를 불렀죠. 야, 이제 내가 이 사과 배달 안 해도 되겠구나. 저 택배 차한테 시키면 되겠구나. 그래서 그 뒤로 그때 이제 여기 의성에 현대택배라는 게 생겼는데 현대택배 당시에 겨울 매출은 거의 다 내가 다 내줬어요. 그런 시절이 있었죠. 제가 왜 뭉치냐면은 벌써 몇 년 전에예요. 제가 우사에 소여물 주러 왔다 갔다 하는데 어느 날 보니까 요만한 강아지 한 마리가 우사 주변을 왔다 갔다 알짱알짱 대고 있는 거예요. 그래서 처음에는 그냥 왔다 가는 강아지겠거니 했는데 계속 우사 주변에 왔다 갔다 하고 있는 거예요. 그래서 도대체 어떻게 된 놈인가 싶어서 내가 이렇게 붙들어 봤어요. 살짝 붙들어 봤더니 아, 이게 진짜 손뭉치 같은 거예요. 못 먹어서. 그러니까 얘가 소 사료 먹고 자라. 예. 먹을 게 없으니까 우사에 소 사료가 떨어져 있는 거 그것을 주워 먹고 살았던 거예요. 그래서 그때부터 불쌍하다 싶어가지고 이제 음식을 먹여가면서 키웠죠. 그래갖고 그때 그 손뭉치 같은 그 느낌? 그래서 이름이 뭉치예요, 뭉치.